హలో అండి. నేను ఈరోజు మీకు మా వాషింగ్ మిషన్ రివ్యూ చెప్దాం అనుకుంటున్నాను. నేను ఎల్జీ టాప్ లోడ్ తీసుకున్నాను. సో దానికి కవర్ కూడా వేసాము, జిప్ వచ్చింది దానికి. నేను దాని గురించి చెప్దాం అనుకుంటున్నాను అండి. నేను వాటర్ పైప్ అయితే పెట్టలేదు, సో నేను మీకు చెప్తాను అనుకుంటున్నాను. ఈజీ వేలో ఉందన్నమాట. ఇది 17,000కి వచ్చింది మనకి. ఇక్కడ వచ్చేసి మనము దీంట్లో లిక్విడ్ వేసుకోవచ్చు, సర్ఫ్ వేసుకోవచ్చు. ఇప్పుడు ఈ మధ్య కాలంలో ఏంటంటే సర్ఫ్ వేస్తే క్లాత్స్ కానీ లోపల అంటే క్లాత్ మొత్తం కరిగిపోయి అంటుకోబోతుందని అనుకుంటాం కదా, అందుకే లిక్విడ్ వాడుతున్నాము. ఇది వచ్చేసి మనకి ఏంటంటే దాంట్లో డస్ట్ అనేది పట్టేస్తుందండి. లోపల ఏదైనా క్లాత్కి ఏదైనా డస్ట్ ఉంటే మనకి దాంట్లో పట్టేస్తుంది అనమాట. అట్లాంటప్పుడు మనము మొత్తము అయిపోయిన తర్వాత తీసేయచ్చు. చూసారు కదా, స్టీల్ టబ్ వచ్చింది మనకి. ఇన్నాళ్ళు ప్లాస్టిక్ టబ్ వచ్చేది, స్టీల్ టబ్ కాబట్టి మనకి రస్ట్ పట్టదు, మంచిగా ఉంటుంది. ఈ హోల్ వచ్చేసి మనకి ఏంటంటే మనకి కొంచెం టైం ఇస్తుంది అనమాట లాస్ట్లో. దాంట్లో మనము అప్పుడు కంఫర్ట్ వేసుకోవచ్చు అండి. మనకి అయిపోయిన తర్వాత 2 times స్పిన్ అయిన తర్వాత మనకి ఒక 13 seconds అట్లా టైం ఇస్తుంది అనమాట. ఆ టైంలో మనము కంఫర్ట్ వేసుకోవచ్చు. సో నేను ఏంటంటే ఈ పవర్ బటన్ ఉంది కదా, ఇది స్టార్ట్ అనమాట. మనం పవర్ బటన్ క్లిక్ చేసేసి స్టార్ట్ బటన్ ప్రెస్ చేస్తే చాలండి. దీనికి లిక్విడ్ వేసేసి ఫస్ట్ మళ్ళీ డోర్ ఇంకా లిక్విడ్ వేసిన తర్వాత మనం డోర్ అనేది తీయకూడదు. అంటే ఫ్రంట్లో టైప్ ఇది కూడా ఇప్పుడు కొత్తగా వస్తున్నాయి కదా, ఆ టైప్ అనమాట. టర్బో డ్రమ్ అనమాట. బీపర్ అంటే సౌండ్ మనము లో పెట్టుకోవచ్చు, హై పెట్టుకోవచ్చు. వాటర్ లెవెల్ కూడా ఉంది చూడండి. అంటే మనము ఎంత కావాలంటే అంత పెట్టుకోవచ్చు. మనకు టైమింగ్స్ కూడా ఉంటాయి దీంట్లో. చూసారు కదా, అంటే వాటర్ లెవెల్ అనమాట. ఎంత లెవెల్ కావాలన్నా అంత లెవెల్ పెట్టుకోవచ్చు. వాష్ టైం కూడా మనము పెట్టుకోవచ్చు అండి. ఇక్కడ ఒకవేళ మనకి వాన వచ్చి మనం బయట ఆరేసి తడిసిపోయి అనుకోండి, మనకు ఇక్కడ స్పిన్ ఆప్షన్ కూడా ఇచ్చాడు. అన్నీ లేకపోయినా కానీ ఓన్లీ స్పిన్ ఆప్షన్ కూడా పెట్టుకోవచ్చు. ఇది వాష్ అనమాట. టైం అది ఇక్కడ చూసారు కదా, రిన్స్ స్పిన్ అని ఉంది, ఇది వాష్ అని ఉంది. రిన్స్ అనమాట. అంటే ఎన్నిసార్లు మనము రిన్స్ చేయాలంటే అంటే జాడించమనేది అది కూడా 3 times అనేది కూడా పెట్టుకోవచ్చు. దుప్పట్లకు అట్లాంటి వాటికి మనము పెడతాం కదండి. ఇప్పుడు స్పిన్ కూడా ఇచ్చారు అట్లనే. ఇది ప్రోగ్రామ్ 1, 2 అనమాట. టబ్ క్లీన్ అంటే అప్పుడప్పుడు మనము 1 monthకి ఒకసారి టబ్ క్లీన్ అనేది చేయాలి కదా. వాటర్ పోసేసి లిక్విడ్ వేసి వాటర్ని మనము డ్రైన్ చేసేయాలి, ఎందుకంటే లోపల ఏమైనా డస్ట్ ఉంటే వెళ్ళిపోతుంది. చెప్పాను కదండి, ఇది పవర్ బటను, ఇది స్టార్ట్ బటను, ఇది సోక్ అనమాట. చెప్పాను కదా మీకు ఎంతసేపు కావాలంటే అంతసేపు మనము సోక్ చేసేటట్టు పెట్టుకోవచ్చు. వాటరు అంటే వాటర్లో మనం నానబెడతాం కదా బట్టలు, అట్లాగే సోక్ చేసి పెట్టుకోవడానికి కూడా దీనికి టైం ఇచ్చాడు. సో ఇంకా వాటర్ లెవెల్ అనమాట, మనకి ఎంత కావాలంటే అంత. అంటే మనం ఎక్కువ వేసుకుంటే ఎక్కువ వాటర్ కావాలా, తక్కువ వాటర్ కావాలని కూడా పెట్టుకోవచ్చు, ఆప్షన్స్ అనమాట. ఇంకా వచ్చేసి ఇది లో, మిడ్, హై అనమాట. స్పిన్ అంటే మనకి గట్టిగా జాడించడం, గట్టిగా పిండడం అనేది ఉంటుంది కదండి. ఆ స్పిన్ కూడా మనకి లో స్పిన్నా లేకపోతే మీడియం, హై అని కూడా ఇచ్చాడు. సో మనము ఈజీగా చేసుకోవచ్చు అండి. కాకపోతే ఏంటంటే ఒకసారి బట్టలు వేసిన తర్వాత తీయకూడదు, ఆటో రీస్టార్ట్. చూసారు కదా, 10 years వారంటీ ఇచ్చారు ఎల్జీ. మాకైతే బాగానే నడుస్తుందండి. మేము తీసుకొని కూడా 2 months అయింది. కాకపోతే నేను రివ్యూ ఇవ్వలేదు, మేము వాడుతున్నాం కాబట్టి రివ్యూ ఇస్తున్నాను. సో మీరు కూడా ఎల్జీ తీసుకోవచ్చు, చాలా బాగుంది. అంటే మంచిగా నడుస్తుంది, రన్ అవుతుంది. అంతకుముందు వర్ల్పూల్ వాడాను చూడండి. కాషన్ కూడా ఇచ్చారు, అంటే డు నాట్ వాష్ ఆర్ స్పిన్ వాటర్ ప్రూఫ్ క్లాత్స్ అనమాట. అట్లా మనం ఒక్కొక్కసారి వెనకాల ఫిల్టర్ ఉంటుంది కదండి, వాటర్ వెళ్ళే ఫిల్టర్, అది కూడా క్లీన్ చేసుకుంటూ ఉండాలి. మేక్ షూర్ ఆల్ పాకెట్స్ ఆర్, అంటే దాంట్లో ఏమన్నా మనము డబ్బులు ఏమైనా కాయిన్స్ కానీ అట్లాంటివి ఏమైనా పెట్టామేమన్నా కూడా చూసుకొని మనం చేయాలి. లేకపోతే ఏంటంటే హోల్స్లోకి వెళ్ళిపోయి బ్లాక్ అయిపోతాయి అనమాట. ఇన్నాళ్ళు మనము సర్ఫ్ వేసేవాళ్ళం కదండి, సర్ఫ్ ఇప్పుడు వాడితే ఏంటంటే పైప్లలో బ్లాక్ అయిపోతుంది, అంటే సర్ఫ్ అనేది కూడా గడ్డ కట్టిపోతుంది. అందుకనే ఇప్పుడు లిక్విడ్స్ బాగా వచ్చాయి, చూస్తున్నారు కదా మీరు. అంటే సర్ఫ్ ఎక్సెల్ లిక్విడ్ అని, రిన్ లిక్విడ్ అని అన్నీ ఇస్తున్నారు అట్లా. సో మేమైతే ఇప్పటికి ప్రస్తుతానికి సర్ఫ్ ఎక్సెల్, రిన్ అట్లా వాడుతుంటాము. లిక్విడే వాడాలండి, మీరు కూడా గుర్తుపెట్టుకోండి. ఎందుకంటే వాషింగ్ మిషన్ లిక్విడ్ వాడకపోతే తొందరగా పాడే ఛాన్సెస్ ఉంటాయి. వాటర్ పడకుండా మనం ఇట్లా కవర్ వేసుకుంటే చాలా బాగుంటుంది. సో ఈ కవర్ కూడా నేను చెప్తున్నాను, ఫ్లిప్కార్ట్లో తీసుకున్నాను నేను. 250కి వచ్చింది, షిప్పింగ్ ఛార్జ్తో సహా నాకు 250 కల్లా వచ్చేసింది. కాకపోతే నేను గ్రే కలర్ తీసుకున్నాను. చూడండి హోల్స్ కూడా వచ్చాయి మనకి వెనకాల, కరెక్ట్గా సూట్ అయింది. ఈ పైప్ పెట్టుకోవడానికి మనకి ఇది వాటర్ పైపు, ఇక్కడేమో మనం వైర్ పెట్టుకోవచ్చు. చూసారు కదా, ఇదేమో డ్రైన్, వాటర్ డ్రైన్ పైప్ అనమాట. బాగానే ఇచ్చాడండి. ఎల్జీ మాత్రం బాగుంది క్వాలిటీ.
మాకైతే బాగా నచ్చింది. అంతకుముందు వర్ల్పూల్ ఉండేది, అది కొంచెం రిపేర్ బాగా వచ్చింది. సో తీసేసి నేను ఎల్జీ తీసుకున్నాను. ఎల్జీ చాలా బాగుందండి. అన్ని ప్రోడక్ట్స్ బాగానే ఉంటాయి. ఎల్జీ టీవీస్ కూడా అవి ఉన్నాయి కదా. వాషింగ్ మిషన్ అయితే ఎల్జీ సూపర్. సో మీరు కూడా తీసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.